สำนึกฮักในบ้านเกิด เปิดฉากแรกออกมาข้อยน้ำตาเกือบจะไหล คิดฮอดบ้านเก่าบ้านเกิดเมืองนอน อยู่ทางบ้านนอกคอกนา ที่สำคัญและเซอร์ไพรส์ไปกว่านั้น ฉากแรกดันมาเป็นฉากที่ข้ามมาถ่ายอยู่ที่ฝั่งลาว บ้านเกิดน้องธิดาลาว ที่จริงเจ๊บ่าวลาวคิดว่าจะเป็นฉากจบฉากสุดท้าย ที่ไหนได้เซอร์ไพรส์สุดๆ ทักทายสบายดี FC แฟนคลับทุกๆ ท่านที่เคารพและนับถือเป็นอย่างสูง มาพบมาพ้อกับข้อยเจ๊บ่าวลาวก่อนนอนคลิปนี้เนาะ ซึ่งมื้อนี้เฮามีนัดหมายกันนั่นก็คือ หนังสั้นเรื่องกตัญญูท่านผู้ชม เรื่องสำนึกฮักในบ้านเกิด ตอนกตัญญู ซึ่งมีนักแสดงหลัก พ่อภู ศรีวิไลก็เปิดฉากขึ้นมาเขียนไว้เลยว่าชื่อหนัง นักแสดงหลัก ก็คือใส่ชื่อน้องธิดาลาวเป็นอันดับแรกเลยท่านผู้ชม ซึ่งตอนแรกนี่ข้อยจะเกริ่นข้อยจะเล่าให้ทุกคนฟังตั้งแต่ต้นจนจบ ข้อยหากะเบิ่งจบหว่างกี้นี่ ซึ่งข้อยบ่สามารถเอาเป็นวิดีโอมาได้ แม้แต่รูปภาพข้อยก็ยังเอามาให้ทุกคนเบิ่งบ่ได้เทื่อ เพราะว่าข้อยยังบ่ทันทวงถามไปยังพ่อภู ศรีวิไลเทื่อ มื้ออื่นคันว่าข้อยมีเวลาข้อยก็สิแชทไปถามเบิ่ง วิดีโอนี่เอามาบ่ได้ 100 เปอร์เซ็นต์อยู่แล้วเนาะ เพราะว่าไผอยากเบิ่งก็ต้องได้ซื้อบัตรจองตั๋วเข้ากลุ่มปิดเนาะ เฮาต้องเข้าอกเข้าใจในผู้กระทำหนัง เพิ่นสิลงทุนลงแรงเสียเงินเสียคำ เพราะฉะนั้นคันเอามาได้ก็น่าจะเป็นรูปภาพ แต่ข้อยต้องขออนุญาตจากลาวก่อน แคปเป็นรูปภาพ มาสายรูปสไลด์ประกอบได้บ่เนาะ ก็เอาไว้เป็นมื้ออื่นมื้อฮื้อเดี๋ยวค่อยถามก่อน แต่ว่าได้บ่ได้ก็บ่เป็นหยังเนาะ ก็เคารพในโตเพิ่นอยู่ แต่สำหรับมื้อนี้นี่ข้อยจะขอเล่าเป็นช็อตๆ เท่าที่ข้อยได้เบิ่งมา เวลาฉากแรกนี่ก็คือ 9 นาทีท่านผู้ชม เปิดหัวเรื่องมานะ เปิดหัวเรื่องมา ก็มีเตาฟืนเตาไฟ มีผู้เฒ่าสองคน ใส่ชุดก็เป็นชุดผู้ไทยหรือผู้ไทดำนี่แหละ มันผสมประสานกันเป็นชุดสีหม้อห้อมหม้อนิล นั่งอยู่สองฟากฝั่ง เคิ่งกลางก็คือเตาไฟ ซึ่งมันเหมาะเจาะกับช่วงนี้คือช่วงฤดูหนาว ซึ่งคนอยู่ทางฝั่งลาว คนบ้านนอกคอกนา แม้กระทั่งคนในเมืองคือเจ๊บ่าวลาวนี่ถือว่าอยู่ในเมืองแล้วได๋ เจ๊บ่าวลาวก็หากะผิงไฟแล้วก็เบิ่งหนังฉากแรกนี่มา จบปุ๊บแล้วก็ โอ้ ลืมมอดเตาไฟเถอะท่านผู้ชม เดี๋ยวจบคลิปนี้ก็สิได้ไปมอดเตาไฟ กลัวย้านไฟสิไหม้เฮือนไหม้ซานเนาะท่านผู้ชม เมื่อกี้ก็กับแฟนก็นั่งสองคนผิงไฟแล้วก็เบิ่งหนังตัวนี้ไป แล้วก็เสียงดนตรีก็เป็นเสียงพิณ เสียงโหวด เสียงนั่น โอ้ ดนตรีพื้นบ้านอีสานบ้านเฮา มันเฮ็ดให้ตำใส่หัวใจตึกๆ คิดฮอดบ้านเก่าตอนสมัยยังน้อย โส้งเสื้อสินุ่งก็บ่มียามหนาวนะ นอนขดโตอยู่ข้างกองไฟ โอ้ย น้ำตาสิไหล และตัดมาปุ๊บ ตัดมาก็น้องธิดาลาวก็ไปเลี้ยงงัวเลี้ยงควาย จับไม้แบกไม้แส้ไปเลี้ยงงัวเลี้ยงควาย แล้วก็ตัดมาอีกบัดหนึ่งก็คือ ปรารถนา ไอซ์ แล้วก็น้องธิดาลาว มานั่งอยู่คูคันนา ก้องต้นอีหยังก็บ่ฮู้ ต้นสะเดาหรือว่าต้นก้ามปูนี่แหละ ภาษาลาวคันต้นก้ามปูก็น่าจะเอิ้นว่าต้นไข่ปูไข่ปลา คนลาวเอิ้นน่ะ แต่ว่าต้นอันนี้น่าจะเป็นต้นสะดงสะเดาจักอย่างแหละ บาดสุดท้ายแหละ เฮาจึงมาฮู้ตอนนี้แหละว่าเนื้อเรื่องมันเกี่ยวกับอีหยัง มันเกี่ยวกับก็คือฉากแรกนี่นะ สามสาวนี่ไปเป็นลูกของแม่เจี๊ยบ ซึ่งเป็นลูกที่แม่เจี๊ยบเอามาเลี้ยง บ่แม่นลูกแท้ๆ และสามสาวนี่ฮู้บ่เนี่ย ฮู้ว่าเฮาบ่เป็นลูกของแม่แท้ๆ แต่แม่ดันเจ็บปวดอยู่ ก็เลยนัดกัน บ่ให้เว้าต่อแม่เด้อว่าเฮาฮู้แล้ว ย้านแม่จะสะเทือนใจ มันจะเป็นอีหยังหลายกว่านั้น หลังจากนั้นก็สามคนก็เหลืออกเหลือใจว่าซั่นเด้ เฮาเป็นลูกเลี้ยงก็บ่เป็นหยังนะ แต่ปัจจุบันนี่น่ะ คือเสียใจแฮง บ่มีเงินมาเอาแม่ไปປິ່นปัว แม่กำลังเจ็บกำลังป่วยอยู่ เบิ่งแหมทุกคน อันนี้คือธิดาลาวเป็นผู้เว้าเนาะ หลังจากนั้นก็สามสาวก็เห็นซากสามสาวไปขุดปู ไปเลาะเคลียร์หอยอยู่ตามทุ่งนาเนาะ ยามนี้นี่เขาเกี่ยวข้าวเกี่ยวน้ำแล้ว น้ำนาเริ่มแห้ง ปูปลากุ้งหอย มันก็จะบนเข้าไปอยู่ในตม ช่วงนี้แหละ คนลาวคนภาคอีสานของเฮาจะหากินเก่ง ยามน้ำแห้งบ่มี เฮาก็ไปขุดๆ เคลียร์ๆ อยู่หน้าดิน เพราะมันจะบ่มอยู่ในดิน ก็จะได้หอยน้อยตัวส่ำนี้ส่ำนี้มา หอยกินหญ้า หอยปากกว้าง หอยเชอรี่ ได้ปู ได้อิหยังมาท่านผู้ชม หลังจากนั้นก็มาตัดมานี่เนาะ ตัดมาช่วงที่ไปขอข้าวขอน้ำมาตำท่านผู้ชม เนาะ ทีแรกก็ไปขุดปูขุดหยังก่อน แล้วก็มาอาบน้ำ กำลังไปตักน้ำส้างเนาะ อาจจะสลับสับเป็นเบิ่งครั้งเดียวเนาะ แล้วก็น้ำส้างก็เป็นน้ำส้างไม้ตะเคียนนั่นแหละ หรือภาษาลาวเอิ้นว่าไม้แต้ข่า ไม้แต้ข่า หรือว่าภาษาไทยเอิ้นว่าไม้มะค่าเนาะ ที่เจาะตรงกลางใหญ่ๆ เลยเฮ็ดเป็นน้ำส้าง 100 กว่าปี กำลังไปตักขึ้นมาคุหนึ่ง ธิดาลาวบ่ยอมอาบน้ำ แนวใดก็บ่ยอมอาบน้ำ ทีแรกเอื้อยทั้งสองคนก็บ่ยอม แนวใดก็ต้องอาบนำกัน เพราะเฮานอนนำกันมันสิเหม็นว่าซั่น บาดเอาไปเอามายกเลิกทั้งสามคนบ่อาบน้ำ หนีกลับไปเฮือนเนาะ แล้วก็ไปขอข้าวขอน้ำ แล้วก็มาตำ เห็นสากตำข้าวอยู่หน้าเล้าข้าว แล้วก็มีแม่เฒ่าเจ้าของเฮือนย่างเข้ามาแจมอยู่ในร่วมเฟรมนำ แล้วก็น้องน้อยผู้สาวที่ไปตักข้าวออกจากเล้าข้าวมายื่นให้กับปรารถนา ก็น่าจะเป็นคนไทบ้านนั่นบ่เนาะท่านผู้ชม คนไทบ้านนั่นแหละ เห็นบ่ล่ะ พอภูศรีวิไลสร้างหนังนี่ข้ามไปถ่ายอยู่ทางฝั่งลาว บ่แม่นว่าจะเอาแต่ปรารถนา ไอ้น้องธิดาลาวไปแสดงซื่อๆ ใด ก็ยังมีผู้เฒ่าผู้แก่ ยังมีสาวน้อยขึ้นใหม่อยู่ทางบ้านนั่น เข้ามาร่วมเฟรมนำหลายๆ คน ซึ่งมันเป็นการโฆษณาให้คนฮู้ว่าหมู่บ้านชนบทของประเทศลาวของพวกเฮา แม่นอยู่ว่าหมู่บ้านเป็นหมู่บ้านยากจน ถนนดินแดง แต่อย่าลืมว่ามันก็มีคุณค่า มันก็มีสิ่งที่คนเมืองโหยหาและต้องการ นั่นก็คือธรรมชาติที่อุดมสมบูรณ์ บางคนนี่อยู่กรุงเทพกรุงไทย ได้กลับไปอยู่สถานที่แบบนี้ บางคนบ่ยอมกลับเฮือนกลับซาน เจบ่าวลาวเห็นหลายคน เป็นต้นแม่นฝรั่งมั่งค่า ตัดสินใจขายเฮือนขายซานอยู่ทางบ้านเขา มาเช่าเฮือนอยู่ทางประเทศลาวเป็นปีเป็นเดือน หวังว่าบั้นปลายชีวิตตุยก็ให้มันตุยอยู่นี่เลย เบิ่งแหม คือเขามักธรรมชาติแหม ปัจจุบันนี้ลาวไทยคือกัน คนอยู่ทางนครหลวงเวียงจันทน์นี่นะ มีเงินมีคำแหม ออกไปซื้อดินซื้อดอน เฮ็ดบ้านสวนอยู่บ้านนอกคอกนา เลี้ยงเป็ดเลี้ยงไก่ ซึ่งมันเป็นภาพบรรยากาศคือเจบ่าวลาวเคยใช้ชีวิตอยู่เบิดตอนอยู่บ้านนอกนะ เนาะ ปี 1999 คืนหลังลงไปหั่น เจบ่าวลาวยังอยู่บ้านนอกได๋ อายุประมาณ 11-12 ปี ถนนบ่ทันฮอดไปฮอด จะเข้ามาในเมืองนี่ย่างเป็นมื้อ คนเจ็บคนเป็นนี่หามกัน เกณฑ์สาวหนุ่มเป็น 20 กว่าคนหามกันมาส่งกัน หลังจากถนนมาฮอดแล้วความวุ่นวายก็เกิดขึ้น ซุมเจบ่าวลาวก็อยู่บ้านบ่ได้ ก็ต้องได้หนีเข้ามาในเมือง จึงกลายเป็นคนเมืองหั่นละ เอ้า EP แรกเนาะ ก็เอามารีวิว มาบอก มาต้อน มากล่าวให้ FC แฟนคลับ ผู้ที่ยังบ่ซื้อบัตรจองตั๋ว ขอย้ำ ไผบ่ซื้อบัตรจองตั๋ว ผู้นั้นจะเสียใจที่สุด มันม่วน สำหรับโตข้อยคือม่วน ออนซอน การตัด การถ่ายทำ เสียงดนตรีประกอบ สำหรับคนอื่นจะเบิ่งแล้วเป็นแนวใดข้อยบ่ฮู้ สำหรับโตข้อยเพิ่งพอใจในความสามารถ อาจจะบ่เลิศบ่หรู แสงสีเสียงเท่ากับหนังฟอร์มยักษ์ แต่น่ะ เฮาเฮ็ดแบบพื้นๆ บ้านๆ มันได้อรรถรส คนอีสานคนลาวเท่านั้นที่จะเข้าใจเบิ่งหนังตัวนี้ เอา สำหรับคลิปนี้ก็ขอลาท่านผู้ชมไปเพียงส่ำนี้ เดี๋ยวจะไปเบิ่ง EP หน้า แล้วก็จะมารีวิวให้ฟังมื้ออื่นเช้าก็แล้วกัน สำหรับคลิปนี้ สบายดี